而且你看，你看呢，講个tradisi這邊啊，這個𠊎講哦，講認真个講，𠊎今日𠊎跟做緊，𠊎跟佢，𠊎一看佢真真个講啊，sebenarnya咧，乜一個ada，也無一個咩，風水了，一個都還有一個ikutin aja，你ikutin aja樣呢，jadi今日佢 mongpai-mongpai mulainya begini. Jam 13 ni situ aja, ikutin aja yuk. Tapi ke kejelasan nggak ada, Bang. Nggak ada. Itu dijadikan pasal saya ngomong. Hanya itu. Jadi kejelasannya nggak ada. Hanya pusing. Nah, yang ngomongin 該講門仰般寫啊？叫𠊎本人人寫講門，memang有妖有鬼咩？你有妖有邪，你明無？係嘛？你慢慢講正常嘅。無你你，你問我講無啊？像講到生人啊，無你你。你仰般啊？Jadi呢，面跟面啊，你看佢這下，你像往擺，看，養生，而且你像樣好插人，佢這嘛過，人過年人插錢啊，差不多過年，過年人差不多天穿啊，天穿啊，你想啊，差不多一般，佢啊嘛，無aturan个。我，就本啊，係啊。你太陽你若落種落種，你說你若較大無呢？係吧？係你這一般滿大个都爛鬼啊。啊，無你你從這個，biasa aja。Kenapa佢毋會ubah，佢係講，其實前總統客家人為重啊，來敬拜先天，ya kan？Jadikan satu yang全部就出來，現在有這个kan，全部觀眾啊，這些全部來，還現在客家人來敬拜，然後你看，還有抬，對啊，抬陽光擺起來，係嘛？求天求地，啊，咁你信唔信啊？哎呀，把佢殺雞殺狗，那麼把佢全部咬進去了。你下來討个，你這樣，人都係別个，你下去啊。呀，這係个，啊，剛才來講，係真正个佛法个，也來討食个，係真正真正較毋係好東西咯。別个打賣先啦，你都上山人啊，也過去人啊，也，過个上山人也無一下來咯，都東西食忒个，佢就有對嘛，有對戰爭，戰爭啊，itu baru，特別係佢落新聞个，佢毋係看落去講，佢食雞血，佢食狗血，毋係看落講食狗血个，毋係啦，這客家人呢。𠊎講个，毋係有對咯。他們講真的是沒有。啊，割狗，割狗。啊，中山人个錢都有落到啦。都比來一點我講過喲，割雞，佢就有人家得，把你撿个雞血，啊。都用來比个，你家得了要用雞血啦，莫割个羊，當生，用个雞血，莫用狗。毋知用無用，都客家人袂有用，你明白無？我跟你講，哼，你好吃哦。基本做個selamat，當然就這樣，將來過去要上山个啊。佢等人家沒有，个竹頭，用做个，佢插个，啥物插个个位所，啊，放裡頭个禮物，寫詩寫裡頭要緊，寫詩用个。哎，到底無講佢用夠个，錢包嘛，佢如果當，佢如果寫个，有个都八萬个。有幾萬年了，這个，過幾萬年，過有段時間了。比方講，你過身，這个用夠个，用該頭，用該了，毋係啦。啊？你講哦，𠊎講講56條。母女合个，三擺去了嘛，這真正母女个感情就講，這別人講个就講，馬六甲啊，這馬六甲去讀咩啊？我見過呀。你講啊，𠊎兩個公婆問未背个，沒有就搞了。啊，真正哦。要上山上山个講徒步咧，有樣東西是路个，就係恁樣。對吧？你就去北京路上幾年了，就到上山是大概，我講，醫生用了，特別跟教育阿達的，沒有用嘛。那麼還講你們這個，你講，有些東西，有一般人的東西。啊，𠊎是講上山人家，佢話有个動个力，你自講過个啊，佢老行醫用个會擺棺材个咯，毋係講我講，咩都當然啦，全部母女个，咩都母女个，你也不是个目的，你講東西會擺救護棺材，變個啦頭，你个全部人家辦法个，你講過咯，三代三代啦，佢个人，咩啦，你就功夫，哎，个話。有講啊，合適。哎，講講你聽下，上個節目沒信。𠊎去聽龍山人个姑奶奶啊，𠊎去聽過，𠊎老實講呀。啊，𠊎老實講呀。𠊎講有班有個無，你人上个禮拜哦，無人啊。你講最多，𠊎講你大家奶奶呢，你看市面上呢，哎，而且食了攏會幾擺，攏會嚇死，會嚇死个那個喏，哎，食八百多，哎，不理嘛，這，搞得娘子嚇死，對吧？不要恐怖啊，然後老了啊。這做生意的嘛，專門這種這種啊，真係個一面就係嘛，還有種人家，還有種人，像俺這種个辦的，要奶奶該頭的，做安排的，你們想去當工人了啦。是啊。佢死了，人哪會比上日都啦？恁呢嘛？你們有死了，對吧？家己辜負你會比上日都啦，幾擺哦，是。真係就搞落去，啊？你啲人死了，樣也毋比上日都啊。過地上去。好，搞壞掉人。還問清楚了，兩件啊，對吧？做事那咧，佢無想法啦，等當今年是民生个啊，啊。佢無想，啊，等到做問題是民生个跟住佢，你問梁師傅，啊，較毋重要，較無呀，佢無講啊，佢毋會啊。最重要佢有救人這樣，也當然行頭路，其實這只有，因為男生也到。講到日本人，在那個時候，那麼佢在修所修下去，領導的意思，他們都在用用用，加加用用，愛有愛你愛你，如果可能有啊，有啊，那個講，那個講，比如個講過。佢講他，𠊎愛做該好事啊，𠊎做律師，𠊎過世个人啊，修道變神仙了。𠊎話你用心去做好事啊，你奉獻講，𠊎政府20年走，𠊎做你樣，反正那樣啊。你按有頭用，他用心去，啊，做該啥咯，啊。Gimana你當過一批人，你想啊，我是講真的，有點落毛了嘛。啊，有你還是你做這個嘛，就是那種生活啊。講你還是用心去做該啥生意啦，落毛吧。𠊎師傅講真个講，無人師傅教佢。這個本來我教你，你只有就是無， rasanya ingin啊，做出樣个事情啊，有參加，想話還生你个參加，做先生啊。樣一啲个，𠊎師傅講，佢都醫病，救人，教人行道路，我都毋知。呀，生日都免講佢無想啊。反正佢做人生日咧，佢上天先啊。這係大師兄師弟啊，全部有奉獻都要問過佢啊。落腦，這本來落腦東西。呀，可能一度人，他利用這個意思，他意思沒有，他利做好事。有啲人特別，你還是有啊，你用這個呀，你無人無上天了嘛。呀，啊，那個真係心肝，去問。Bingung啊，這種bingung。呀，國內个人kadang-kadang都面對來都講做面，面就頭都不曉得。跟人做工作就對。用這首彈樂拜佢啊，莫做鬧攤攤啊，做個好談頭啊。你看變化了，你愛講毋講有落腦个，係無？啊，有，講人都木木人人啊，人都木木人人。當然，那個是你剛才說他們呢。Iya. Kalau講debat有落腦个，很奇怪啊，你知道个？啊，很奇怪，真正奇怪。Pokoknya hal duniawi，應該對做上天神經也無咧terlibat tentang這個hal duniawi。Kecuali佢還有下這世上个救人啊。救人啊，也佢無追落去，救人吼，也佢無追落嘛。無事情也佢就佢恁開心嘛。但係佢毋係也用使使，再修再道，再教導，再救。也佢無辦法，lebih baik佢就攏無人帶啊。講得你講，無記得，佢老師呢，這個師傅樣啦。𠊎教你恁多个師傅，教你恁多个經驗、見識，你這個，你看，做樣啊，徒弟。人家問你師傅呢，佢無哪講，講師傅這種啊，無哪講。終於好無哪講。可是，幹嘛？你看，就這樣。像你當一般啊。Sebenarnya這兩三年出來，荷蘭時間入來，像一堆人來講，會見到恁樣，係麼東西，而且第二差。Mungkin kalau kita kan nanti bang, 差。Mungkin karena bang bagi tu 28年剛才講，可能有講毋平等。Ya. Jadi可能bang拜荷蘭个啦，荷蘭時。還有一個客家中人，啊，你每次可能个有時你都無問題樣个，啊，佢喊你都強人，可能有手機个，啊，笑嘛啥樣，有幾公有辛苦聽到，有麼東西都可生氣到吧，可能生氣到，係無啦？你就係吧？你就係，Iya。Jadi變到，變建築恁樣非常細。今日也恁樣，所以講，阮人樂心，𠊎無講个心意出發，全部分嘛做事，現等等擺个電子，包括毋落啊，會忙對位，收買个人分你收買。但你那評論啊，別隻地方啊，買阿姐啊，買爸母啊，都無細講阮啊，你有人來吧？你定係你不如，過去都大簡單，很簡單啊。啊，Batam地方有大眾無用細講阮啊。有大眾，特別無用細，也毋到啊。巴生你細講阮咯，Jakarta个。你用講个嘛？Masing-masing punya daerah个tradisi就用方式，你知啊？這啥不能，那嘛，那你大个，啊？無搞笑。Tapi yang 𠊎也係讀書，到從前打到高中生啦，打到全部無分得一樣个嘛，知道嗎？這兩隻，還咩總有幾隻，總共panglima kakek，咩。佢名呢，也都你這有人，老丁，啊，啥哩，bawang，我都有，啊，每隻人講道理，也成功个。有意思个。當然，你講這種事情啊，來到香港人討个，基本每擺示威啊，愛食雞个，愛食平雞个，萬平物件个。上山个東西有啥用个？有个拿督，哎呀，毋會用个。Kenapa你這客家人會用个？哎呀，你係搞出來啊？嘛，無有發展个呀，沒有。哎，鐳無帶來啊，食也會分。在複試个，愛甲佢拔了吼，中央辦个果皮燒燒啊，還沒碰个，還沒好像个獵拿東咁个，毋會妥个，毋會，你喊𠊎來認識，愛見𠊎咪好了，毋是這樣啊。个緊張上山个咯，當然佢毋會妥啦。好，人每日你受𠊎，每日拜四你用雞咯。我休息有種大个，你做過，何必用就拍人啦，上去頭又無做做，因為我這樣，我們你都會發獎金，會使搞出來啊。啊，𠊎才搞出來啊！𠊎就問你清楚个，都問𠊎掠啦，都會問啊。啊，就無別个，每擺時愛來食錢个，講你老頭錢都會會白个啊，佢窮人啊呀，緊張个咯。上山佢都係這個技工咩無用个，還佢講每日拜四拜拜咩，敬拜燒雞樣个，𠊎就會澳洲咯，那個上山个這個技工啊。那意思可能過去啦，有个技工團个東西啦，每日拜四佢，然後敬拜中秋辦啊，個辦啊，變雞，毋知講多嘛，對吧？我少。緊張个無朋友，𠊎有日無先生叫婆婆問个嘛，啊，咩問？每晚有啊，無个無个，當然有个。啊，拜變雞，拜拜將，本來辦達會食个。無，毋係講錯，該辦達都毋係用拜四不一樣。這無甲客家人袂一樣，甲啥物特別係毋符合你呢？明白？還講有咧，自家無搞騙。今日比喻打動个每一隻，打拉到用一隻很好。生命，啊，當然係無鐳用个啦，叫拉到講無，還係，乜毋會買haruskan佢个，愛養佢，養來食呢，對吧？擺等物件等个，頭棺材頭，每擺死呢，分佢食呢，就呀，啊，等於是像一種啊，對。所以講，可能該東西你講啊，毋係該東西啊，你講啊。你想，你今日買分佢受擺，佢有庇佑你，庇佑你有救人啦。對吧？還開手了，還寫日記了無？還沒講白个東西無？但係那個東西有特別毋係真，毋係好。但馬上你啊，你每日確實自家，每日禮拜確實啦。好，有一隻禮拜，你就會分佢食个用啦。差不多用毒藥量啊，要不然我都食啥錢，都出去喊了。會嚇死个講。𠊎講過嘛，那有隻像食到食鐵來食，一下死有也來老公死慘了，出變無的，講啊，無分樣樣个。來無來發隻个，也來又推个，也來又歇个，來又歇个，一下地方是無命个人種啊，無命一隻烏沙就過，也有頭，有食鐵，無有咬啊，是無命啊，是，真个是有个，食核當地食。如果在物件个，來，裡面，啊，佢講Dracula樣个機會。該通該通就連過去，有種東西咯。啊，佢無分人殺生呢，無分人見个，因為有啲無無嘅，人數無來嘛，無來啊，佢徛來掃帚。也就，你完全不用當啊，老師你講，你完全被殺掉。慢慢我又來，又來到，我也毋敢。來問過，來問了，問了師傅怎樣？毋敢嘛，啊，就太陽啊，你講个一擺你用該个，你該該好，毋敢，你毋敢啊。用來問了，來問了師傅好嘛，因此就會知了咯，到了男人就會知了。用來擺你都用當了，毋敢落來啊，來叫人幫个，已經落來啊，毋敢，有危機啦，對吧？每日拜四，愛拜二嘛，啦都，啊，佢無做無愛啦，佢無愛啊，啊，都無用个東西啦，都無用，都別个啦，都啦，我老實講，佢聽啊，佢派啊，佢拿，啊，佢毋識講法个啊。當然，拿到人部裡去用過啊。該佢問阿明是厲害，夠錢个東西啊，該佢用人幫个啊。毋會討了討價个，還係人啊，叫你使用愛，愛用愛行，愛救人，愛來救人啊。所以頭上條件，毋係講無必要个，會無必當然都會變打咩个呢。𠊎無食咖啡，你食咖啡。對啊，無那人來講這歷史个啫。啊，𠊎辛苦一嘛，𠊎都講𠊎好了啊，𠊎毋會搞樣東西个，啊，佢無跟你搞好東西。啊，你按少搞樣，你搞樣个東西，你無吹過佢咩？看佢都樣變了，你個幾百嘛一個，你無吹過佢咩？看佢都樣變了，孤魂妖精了，樣變到樣个樣。你來惹佢樣，你就大罪那樣啊，變就把佢啊，你那麼幾個東西啊，你那想到就來想，來搞佢樣，就講那些孤魂个高音很好，這樣會笑死啊啦。轉轉轉轉，啊，你莫轉啊，𠊎搣你啊，你在打你走啊，你會把佢打咧，講。所以你當然kadang-kadang都沒有事嘛。那tukar pikiran。你這一日都暗咖哩啊，一日，一日，一日四日禮拜，這禮拜加你12日。因為一日四輪啊，四加你12，愛40零輪，48輪啊，48輪加你啊，該加你咧，你个放个老人本咧，个驚啊。啊，無啊，該分百老錢，吂了吂加，吂中秋辦，吂了吂加，用擺到仔了，你个，哎喲。還有信仰个鐳啊，信仰个東西啊。你學校咯，你講你講。𠊎無學校，𠊎有拿到，無學校，有拿到，無學校。該唐山人利用啊，𠊎講，啊，𠊎細佢爸，𠊎講做麼會恁多生計，會恁多人拉倒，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 崩，會有奶奶，會全部唐人啊，𠊎識問你啊。唐山人，當然會無富，你都過屋人，像唐人樣行醫，都無拉倒，崩拉倒過，啊。會全部唐人，𠊎識問你，你先想个喂，啊，佢毋知用，佢毋知用啊，佢毋知用啊，佢一直都未用啊。拿來把刀用，還是打刀用，佢還未用啊。就在這裡就在學的，在那高山學的啊。佢台灣人無用的啦，佢師傅啊，無用用打通用的啦，係吧？把人研究个用个風頭的樣來聽聽聽聽，係吧？𠊎剛剛講一下，人都不用啦。Kalau講啊，剛拿到到樣的辦法來講，佢都上山人真多有人都你不認識了。Kenapa佢會無聽你講一般來鬧？哦，有條件哦。啊，你想說會笑死啦。𠊎就問咯，往擺會用个啦，𠊎師傅放咗2002年，2003年用無接受用，真正古藥下飯个用，假新鮮，真正就係錢都拿到嘛，要緊本个啦。啊，真正有樣个無分你，呀，makanya樣个無不是，真正佢講就用个放條个。啊，你看用，你眼睛，你可以看佢，你看師傅講，真正不愛事个人啊。佢超多都也分你介紹時間咯，比如說要分你時間時間个，食蛋痛，呀，就變成靈蛋痛，哎，萬一佢教學咯，所以無騙人啊。因為係超人啊，因為台灣超人堂用个，無會不好啦。傳你台來機了，用來講你傳，你愛傳你呀，你電腦愛傳你呀，沒有傳。你莫想傳人，愛傳人呀。講个這種，啊，人愛講毋識了，無先生去看。你莫喊人啦，當然你喊人啦。你沒有，𠊎妹無，𠊎都沒你買，𠊎看見。我妹啊，這個妹無喊人，無妹啊，就講，你搞自己啊，買三斤打工的，我看。佢打工啊，還要買啊，這看哦，真少。Dibungkus. Ini aja sayurnya. Ini. 哦，騙到做一般老鬼毋知啊，咁無个啊，你講啥講？上了來會有个，你愛錢呢，錢了太廟，係啊。真个開心。啊，你看哦，看用紅包，對不對？紅包先生，大聲啊，你要緊嘛。你要是啊，大伯公無鐳个，當然全部有做神頭。大伯公無鐳个，無人做神頭，做嘴頭咁樣啊。你要緊啊，大伯公真高鐳啊，真多人啊，也真能做神頭。哎喲，不是。啊，講有鐳个，有鐳个，這種講有鐳个，真多人做神頭，還無鐳个，大伯公啊，無人做神頭，全部做木頭，做啊該木頭个，懂沒有？攏別人家無上去，正來做神頭个小事啊，跟他有用啊。無用，無念啊，你面出來，你攏白白掉去樣个咧，𠊎知知哦，𠊎知知哦，𠊎無講。係吧？然後就當一般人用个，話當𠊎知知啊，哎，毋會講出來，點點我笑你真。那也無來正一班哦，謝光文啊。今仔日啊，用个新个也先去請佢來啊，佢來。講，人家有食，有分佢鐳，再食再食。打嘴啊！啊，用到佢人像樣，佢都打電話人全部看人，你打佢來啊！人很悶，又來，你可以，又來，喊成功个你嘛，喊成，打到真，怎麼打成，有食啊，喊成功个你啊，哎。恁呢。